บัดนี้พระสงฆ์ได้กราบอาราธนาไว้ในพิธีบำเพ็ญกุศลทักษิณานุปทานพร้อมแล้ว เกล้ากระผมขออนุญาตนำพาศรัทธาสาธุชนทุกท่าน เข้าสู่พิธีกรรมบำเพ็ญทักษิณานุปทานในภาคบ่ายของวันนี้ เบื้องต้นนั้น น้อมกราบอาราธนาเมตตาบารมีธรรมพระเดชพระคุณท่านเจ้าคุณอาจารย์ ประกอบพิธีจุดธูปเทียนเพื่อบูชาพระรัตนตรัย น้อมกราบอาราธนาด้วยความเคารพครับ สาธุชนทุกท่านประนมมือด้วยนะครับ กราบขอบพระคุณเมตตาบารมีธรรมพระเดชพระคุณท่านเจ้าคุณอาจารย์เป็นอย่างสูงนะครับ ลำดับจากนี้ไปเรียนเชิญลูกชายของคุณแม่นะครับ คุณณัฐวุฒิ ลาภา น้อมประเคนถวายพานเบญจศีลแด่พระสงฆ์องค์นำครับ เชิญกลับที่นั่งรับรองเดิม เรียนเชิญสาธุชนทุกท่านบูชาพระรัตนตรัยพร้อมกันนะครับ อิมินา สกกาเรนะ พุทธัง อภิปูชยามะ อิมินา สกกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สกกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ เรียนเชิญทุกท่านสมาทานเบญจศีลพร้อมกันนะครับ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ติสรณกัมมะนัง นิฏฐิตัง อามะภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจะ สิกขาปะทานิ สีเลนะสุคะติง ยันติ สาธุ สีเลนะโภคะสัมปะทา สาธุ สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสธะเย อามะภันเต ไหว้สาบารมีธรรมพระสงฆ์องค์เจ้าทั้ง 10 รูป เข้าสู่พิธีสงฆ์ พิธีมาติกาธรรมบำเพ็ญกุศลครับ ต่อไปพระสงฆ์ได้มาติกาบังสุกุลนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กุสลธัมมา อกุสลธัมมา อัพยากตาธัมมา สุขายะ เวทนายะ สัมปยุตตาธัมมา ทุกขายะ เวทนายะ สัมปยุตตาธัมมา ทุกขมาสุขายะ เวทนายะ สัมปยุตตาธัมมา วิปากาธัมมา วิปากาธัมมะธัมมา เนวะวิปากานาวิปากาธัมมะธัมมา อุปาทินนุปาทานิยาธัมมา อนุปาทินนานุปาทานิยาธัมมา อนุปาทินนานุปาทานิยาธัมมา สังกิเลสาสังกิเลสิกาธัมมา อสังกิเลสาสังกิเลสิกาธัมมา อสังกิเลสาสังกิเลสิกาธัม ธัมมา สวิตักกวิจาราธัมมา อวิตักกวิจารามัตตาธัมมา อวิตักกวิจาราธัมมา ปีติสหคตาธัมมา สุขสหคตาธัมมา อุเบกขาสหคตาธัมมา ทัสสะเนนะปะหาตัพพาธัมมา ภาวนายาปะหาตัพพาธัมมา เนวะทัสสะเนนะนะภาวนายาปะหาตัพพาธัมมา ทัสสะเนนะปะหาตัพพาเหตุกาธัมมา ภาวนายาปะหาตัพพาเหตุกาธัมมา เนวะทัสสะเนนะนะภาวนายาปะหาตัพพาเหตุกาธัมมา อัจจยคามิโนธัมมา อัปปจยคามิโนธัมมา เนวะจยคามิโน นาปจยคามิโนธัมมา เสขาธัมมา อเสขาธัมมา เนวะเสขา นาเสขาธัมมา ปริตตาธัมมา มหัคคตาธัมมา อัปปมาณาธัมมา ปริตตารัมมณาธัมมา มหัคคตารัมมณาธัมมา อัปปมาณารัมมณาธัมมา หีนาธัมมา มัชฌิมาธัมมา ปณีตาธัมมา มิจฉันตานิยตาธัมมา สัมมัตตานิยตาธัมมา อนิยตาธัมมา มัคคา รัมมณาธัมมา มัคคเหตุกาธัมมา มัคคาธิปติโนธัมมา อุปปันนาธัมมา อนุปปันนาธัมมา อุปาทิโนธัมมา อตีตาธัมมา อนาคตาธัมมา ปัจจุปปันนาธัมมา อตีตารัมมณาธัมมา อนาคตารัมมณาธัมมา ปัจจุปปันนารัมมณาธัมมา อัจฉันตาธัมมา ปหิทธาธัมมา อัจฉันตาปหิทธาธัมมา ฉันตารัมมณาธัมมา ปหิทธารัมมณาธัมมา อัจฉันตาปหิทธา นาธัมมา สานิทัสสนาสัพปฏิฆาธัมมา อนิทัสสนาสัพปฏิฆาธัมมา อนิทัสสนาปฏิฆาธัมมา เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย อนันตรปัจจโย สมานันตรปัจจโย สหชาตปัจจโย อัญญมัญญปัจจโย นิสสยปัจจโย อุปนิสสยปัจจโย ปุเรชาตปัจจโย ปัจฉาชาตปัจจโย อาเสวนปัจจโย กัมมปัจจโย วิปากปัจจโย อาหารปัจจโย อินทรียปัจจโย ฌานปัจจโย มัคคปัจจโย สัมปยุตตปัจจโย วิปยุตตปัจจโย อธิปัจจโย นัตถิปัจจโย วิคตปัจจโย อวิคตปัจจโย สาธุ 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 ก่อนตี้จะถวายตาน ขอโอกาสศรัทธาสาธุชน โดยเฉพาะตี้เดินทางมาจากจังหวัดพิษณุโลก สุมาครัวตาน แล้วก็เวนตานแบบล้านนาสักเล็กน้อยนะครับ นะมามิ สัพพะวัตถุตานัง สัพพังโตสัง ขะมาทะเม ภันเต สาธุ โอกาสะข้าแต่ สะปะเยื้อง เครื่องว่าครัวตาน สหบริวารหลายและหลากพร้อมทุกภาคนานา อันศรัทธาสาธุชนทั้งหลาย ได้สนงคงและขวายตกแต่งสะปะแห่งตานา อันหาได้มาโดยชอบประกอบโดยเจตนา ถวายไว้เป๋นพุทธบูชา ธรรมบูชา สังฆบูชา ถวายเป๋นทักษิณานุปาทานกุศล อุทิศส่วนบุญส่วนกุศล กัลปนาผลเถิงจิตตะดวงวิญญาณของท่านแม่ชีน้ำค้างลาภา ยามเมื่อดาตกและแต่งกึ๊ดแป๋งสร้างของ ตานบ่ได้แบ่งปัน หยุดและหย่อนหล่อนได้กิ๋นก่อนแล้วตานลูน จึงได้น้อมนำมายังธูปะบุปผา ราชาดวงดอกข้าวตอกพร้อมเตียนไฟ น้ำสุคันโธกะหมดจดสดและใสจื้นจอย ผู้ข้าน้อยก็ขอสุมายังสหบริวารหลายเยื่องอันเป๋นเครื่องว่าของตาน ขอเครื่องวิเศษณตานเจ้า ผายและโผดลดโต้ษหื้อกลายเป๋นอโหสิกรรม อย่าได้เป๋นนิวรณ์ธรรมไปภายหน้า แก่ศรัทธาผู้ข้าตังหลาย กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจะโตสัง อสัญจิจจะโตสัง อตีตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน สุนันตุ โภนโต เทวสังฆาโย ฟังลาฝูงเทพเทวดามวลหมู่ อันตั้งอยู่ทั่วทุกดาว เขตโขงไข แผ่นดินไกลอากาศกว้าง หมื่นโลกธาตุแสนจักรวาลไพรพนม ตราบตราบเถิงเทพเทวดาตังหลาย อันปกปักฮักษายังอาวาสอารามคามวาสี วัดร่ำเปิงตะโปธารามแห่งนี้ยาวนานเมินมา เถิง 534 วสา อันปกปักฮักษายังต๋นและตั๋วของสมณศรัทธาและมูลศรัทธาจุผู้จุคน นั้นขออัญเจิญมาร่วมปัตตานุโมทนาตาน วรขียาตานกับท่านเจ้าภาพเจ้าศรัทธาตังหลาย ได้ตกแต่งแป๋งและดาของกิ๋นของตานตังหลาย มาวางเวนเก๋ณฑ์ถวายไว้เบื้องหน้าพระติทไลยรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน อันเป๋นแก้วแสนจะวิเศษ วิทูลเตศมรกตแสงใสสี ประภามณีนั้นต่างจม และจื้นว่ามีค่าหลายหมื่นและหลายแสน ทั่วแดนดินถิ่นลุ่มใต้ จะหาแก้วใดไหนเปรียบปาน สามดวงครานแห่งแก้วเจ้า ศรัทธาตังหลายจึงขอน้อมเกล้ากราบวันทา ต๋ามมัคคภาษาบาลีนั้นกล่าวว่า โย สันนิสินโน วัลลโพธิมูเล มาลังสะเสนัง มหันติง วิชัยโย สัมโพธิมาคัจฉิง อนันตัญญาโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง ติรัตนัง สาธุ โอกาสะ สิริปวโรจน์โสตอุดม บรมพุทธา ติรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ในทีฆากาละบัดนี้ยามนี้ก็เป๋นวันอันดี แสนจะวิเศษ เหตุว่าเป๋นวัน จันทร์ขึ้นนั้น 9 ค่ำของเดือน 9 เหนือ ตรงกับวันตี้ 25 พฤษภาคม 2569 ต๋ามอายุกาลของพระพุทธศาสนา เจ้าภาพและเจ้าศรัทธาตังหลาย วันนี้นั้นหมายมี สมณศรัทธาและมูลศรัทธาตังภายในและภายนอก ภายในนั้นหมายมี พระเดชพระคุณหลวงพ่อท่านเจ้าคุณ พระภาวนาธรรมาภิรัตน์วิปัสสนา พร้อมตังพระภิกษุสงฆ์สามเณรแม่ชีโยคี ผู้อยู่ประพฤติวัตรปฏิบัติธรรมกรรมฐาน ภาวนาประจ๋ำอารามแก้วแห่งนี้ ส่วนภายนอกนั้นหมายมี ครอบครัวลูกเต้าเหล่าหลานวงศ์วานและญาติมิตรของแม่ชีน้ำค้าง ลาพาตลอดไปจ๋นเถิงศรัทธาสาธุชนผู้ร่วมงานบำเพ็ญกุศลตังหลาย พร้อมใจ๋กั๋นตกแต่งแป๋งและดาวิเศษณทานตังหลายอันมี ธูปะบุปผา ราจาด้วงดอก ข้าวตอกดอกไม้และลำเตียน เครื่องกัปปิยภัณฑ์ ไทยธรรมไทยทานตังหลาย มาวางเอาไว้เบื้องหน้าพระแก้วเจ้าตังสามประก๋าน พร้อมตังกราบอาราธนาพระสงฆ์องค์เจ้าตัง 10 รูป อันมีท่านพระครูปลัดนพพันธ์ ติตะธัมโม เป๋นประธานสงฆ์ มาฮับกิ๋นมาฮับตาน มาฮับเอาซึ่งทักษิณานุปทานกุศล เพื่อหื้อได้สำเร็จเป๋นบุญเป๋นกุศลอันยิ่งและใหญ่ กัลปนาผลเถิงจิตตะดวงวิญญาณของท่านแม่ชีน้ำค้างลาพา ผู้เถิงแก่ชีวิต เถิงแก่มรณกรรม วายชนม์ไป โดยเหตุปัจจัยของรูปนามขันธ์ตังห้านั้น มันบ่ฮู้จักกำว่าเที่ยง ฮู้จักแต่ว่าจะคว่ำแล้วก็เหงี่ยงไปมา นับตั้งแต่วันตี้ 21 มีนาคม 2510 อันเป๋นวันเกิดของท่านนั้นเป๋นต้นมา ก็ฮู้จักว่าชรา แก่และเฒ่า มีความเป๋นอนิจจัง ทุกขัง อนัตตา ปรากฏเกิดขึ้นเป๋นไตรลักษณะสามประก๋าน หื้อได้เห็นได้พิจารณานั้นอยู่เนืองๆ เหมือนอย่างรูปนามขันธ์ตังห้าของแม่ชีน้ำค้างลาพานี่นา เมื่อชีวิตของท่านนั้นดำเนินมาจ๋นเถิงวันตี้ 22 พฤษภาคม 2569 เวลานั้นโดยประมาณ 17 นาฬิกา ก็มาเถิงแก่ชีวิต เถิงแก่ชีวา อำลาจากครอบครัวลูกเต้า เหล่าหลานวงศ์วานญาติมิตรเพื่อนผู้ปฏิบัติธรรม อันเป๋นตี้รักยิ่งของคุณแม่นั้นไป สู่อย่างสวรรค์จั๊นฟ้าปรโลกภายหน้า ยังบ่มีวันหวนและกลับคืนมา สิริอายุของคุณแม่นี้นา ได้มาเถิง 59 ปี๋ ป๋ายนั้นแถม 2 เดือน บัดนี้ขอโอกาสอาราธนา พระแก้วเจ้าตังสามประก๋าน มีธรรมะเมตตาไหว้หน้า ฮับเอาเสียซึ่งวิเศษณทานตังหลาย เพื่อหื้อได้แล้วได้สมดังกำมุ่งมาดกำปรารถนา ผาถนาของศรัทธา ตั้งแต่เก๊าและเหง้า สาธุ โอกาสะ มะยัง ภันเต อิมานิ อัคคิทูปะบุปผา ราชะตานัง โอทะนะภิกขาหารัตนัง สหปุจูปการณะวิเศษตานัง ภาชนะตานัง สัพพะวัตถุนานาตานัง ทะเปตวา พุทธะธัมมะสังฆัสสะ สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ ตติยัมปิ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ พุทโธ คารโว ธัมโม คารโว สังโฆ คารโว นะโม วิสุทธัง ติ ภเว ขณาทัง สวากขาตัง วิมาลัง ทักขิณาหัตถัง สัพพัง โตสัง ขมันตุ โน ครับ จากนี้ไปเรียนเชิญศรัทธาสาธุชนทุกท่าน ตั้งนะโมสามจบ เพื่อถวายจตุปัจจัยไทยธรรม พร้อมกัน ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เชิญกล่าวตามผมนะครับ อิมานิ มะยัง ภันเต มะตะกะ กัปปิยภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ มะตะกะ กัปปิยภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัญเจวะ มาตาปิตุ อาทีนัญจะ ญาตกานัญจะ ปิยะชนานัง กาลกตานัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระภิกษุสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย เครื่องกัปปิยภัณฑ์ พร้อมทั้งของบริวารทั้งหลายเหล่านี้ เพื่อผู้ล่วงลับไปแล้ว แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ โปรดจงรับ มะตะกะ กัปปิยภัณฑ์ ของบริวารทั้งหลายเหล่านี้ เพื่อผู้ล่วงลับไปแล้ว คือแม่ชีน้ำค้างลาภา และเพื่อประโยชน์ ความสุขความเจริญ แก่ข้าพเจ้าทั้งหลาย แก่ญาติทั้งหลาย ตลอดกาลนานเทอญ สาธุ จากนี้ไปนะครับ จะขออนุญาตเรียนเชิญท่านผู้มีรายนามรายชื่อดังต่อไปนี้ น้อมถวายเครื่องกัปปิยภัณฑ์นะครับ โดยลำดับ เบื้องต้นนั้นน้อมถวายบูชาในกัณฑ์พระพุทธนะครับ ขออนุญาตเรียนเชิญหัวหน้าแม่ชี คือแม่ชีวีรวรรณ สู่สุขนะครับ น้อมถวายในกัณฑ์ของพระพุทธ จากนั้นไปเรียนเชิญแม่ชีเสมอใจ แซ่อึ้งนะครับ ถวายพระสงฆ์รูปที่หนึ่งและรูปถัดไปโดยลำดับนะครับ เรียนเชิญแม่ชี แม่บัวแก้ว พิมพ์คลัง เรียนเชิญแม่ชีปานิสา ปิ่นประสงค์ เรียนเชิญแม่ชียุพิน แสนคำฟู เรียนเชิญแม่ชีอิ่ม คำเมตกิจ เรียนเชิญคุณธนาวุฒิ กำเนิดสิริ เรียนเชิญคุณประกรณ์ เจ็ดคัมภีร์ เรียนเชิญคุณณัฐสิทธิ์ ธีรพุทธชัย เรียนเชิญคุณรัตนาพร โสภา เรียนเชิญคุณทัศนี นินเทศครับ ทั้งหมดนะครับ เรียนเชิญประจำด้านหน้านะครับ รอพร้อมๆ กันนะครับ เพื่อถวายพระสงฆ์พร้อมๆ กัน เชิญนั่งรอตรงนั้นเลยนะครับ เนื่องจากว่าเราจะต้องรับพรพระสงฆ์ตรงนั้นนะครับ เอาพร้อมกัน หากพร้อมแล้วก็เรียนเชิญนะครับ ยกถวายพร้อมๆ กันนะครับ เอาวางเลย เอาน้ำหยาดไปตวยเด้อ จากนั้นเรียนเชิญกรวดน้ำรับพรตรงนั้นเลยครับ ตรงนี้นะ ตั้งใจกรวดน้ำ ยะถา วา ริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติ โย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สะ ทานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง จะ สิโต เปตานะ ปูชา จะ กะตา อุรารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัป ปะกันติ รัตนัตตะยานุภาเวนะ รัตนัตตะยะเต จะสะ ทุกขะโรคะพยา เวรา โสกา สัตตุ จุปัททวา อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อา ยุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสะ จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมา นุภา เวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ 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 กราบขอบพระคุณทั้ง 11 ท่านเป็นอย่างสูงนะครับ เชิญท่านกราบพระและกลับนั่งที่รับรองเดิมนะครับ เชิญน้องณัฐวุฒิมาที่มรรคนายกทีหนึ่งครับ มามรรคนายก มอบปฏิภาณ ครับ และในโอกาสนี้เรียนเชิญท่านผู้ร่วมบุญทุกท่าน เจริญจิตตภาวนากุศลนะครับ เพื่ออุทิศส่วนบุญส่วนกุศลถึงท่านแม่ชี ในเวลาสักครู่นะครับ เชิญปฏิบัติพร้อมกันนะครับ ทักษิณานุปาทานกุศลอันยิ่งและใหญ่คราวครั้งนี้ ไปรอดไปเถิงแม่ชีน้ำค้างลาภาในยามเจ๊า ขอหื้อได้กลับก๋ายเป๋นข้าวงาย ไปรอดไปเถิงยามขวาย ก๋ายเป๋นแผ่นเสื่อแผ่นผ้า ไปรอดไปเถิงยามลูนยามหล้า ขอหื้อได้กลับก๋ายเป๋นข้าวติ๊บ น้ำติ๊บ 10 ประก๋าน ก่อนแม้นหากว่าดวงจิตดวงวิญญาณของคุณแม่ ยังไปบ่ถูกไปบ่ต้อง ติดข้องอยู่ห้วงวังแห่งอบาย ขอบุญกุศลอันยิ่งและใหญ่ในคราวครั้งนี้ มีก๋ำลังอันวิเศษ เป๋นเหตุหื้อได้ขับเคลื่อน ย้ายเอาดวงจิตดวงวิญญาณของคุณแม่ ออกจากตี้ยาก พรากออกจากตี้ตุ๊กข์ เถิงยังตี้สุข คือสวรรค์จั๊นฟ้า ตราบจ๋นเถิงมหานิรพานเจ้า สมดังตี้ท่านเจ้าภาพเจ้าศรัทธา พึงปรารถนา ทุกทิวาราตรีกาลเทอญ แผ่เมตตาพร้อมกั๋นครับ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ นิจจัง อิตัง สีลากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ อัมเหหิ กะตัง ปุญ โน อนุโมทันตุ สุนันตุ เย เทวา อัสสมิง ฐาเน อธิ ทีฆายุกา สะทา โหนตุ สัพพะสัตตา สุขิ อัตตานัง ปะริหารันตุ ปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาตากา ตุ ทุกขา ปะมุจจันตุ สัพเพ อาญาตากา สุขิ โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ เปตา สุขิตา โหนตุ ทุกขา จันตุ สัพเพ นักขัตตา สุขิตา ทุกขา ปะมุจจันตุ สัพเพ เทวา สุขิตา ทุกขา ปะมุจจันตุ สัพเพ อาจาริยูปัชฌา สุขิตา โหนตุ ทุกขา มุจจันตุ สัพพะสัมปัตติโย ชา ชันตุ โว วันตามิ พุทธัง สัพพะเมวะ โทสัง ขะมะ ภันเต วันทามิ ธัมมัง สัพพะเมวะ ขะมะทะเม ภันเต วันทามิ สังฆัง สัพพะ โทสัง ขะมะทะเม ภันเต วันทามิ คารุ อุปัช อาจาริเย สัพพะเมวะ ขะมะทะเม ภันเต วันทามิ กัมมะฐานัง สัพพะ ขะมะทะเม ภันเต วันทามิ อารามเม สีมัง สัพพะเมวะ โทสัง ขะมะทะเม ภันเต วันทา เจติยัง สัพพัง สัพพาฐาเน ติฏฐิตา สะรีราธาตุ มหาโพธิง รูปัง สะกะลัง สะทานาคะโลเก โลเก พรหมโลเก ชัมพุ ลังกาทีเป สะรีราธาตุโย ธาตุโย อะระหันตาธาตุ เจติยัง คันธะกุฏิง จตุติสหัสเส ธัมมคันเธ สัมปาทะเจติยัง อะหัง วันทามิ สัพพะโส กราบ เชิญสาธุชนทุกท่านวันทาน้อยพระเดชพระคุณท่านเจ้าคุณอาจารย์นะครับ สาธุ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม เต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เป๋นอันเสร็จพิธีบำเพ็ญทักษิณานุปาทานกุศลในภาคบ่ายของวันนี้นะครับ จากนี้ไปจะขออนุญาตนำพาสาธุชนทุกท่านเข้าสู่พิธีทอดผ้าไตรบังสุกุลไว้อาลัยแด่ท่านผู้วายชนม์นะครับ ขออนุญาตเตรียมสถานที่เพิ่มเติมสักเล็กน้อยนะครับ เจ้าหน้าที่เครื่องเสียงถ้าอยู่แถวนี้ก็ดีนะครับเนาะ มาประจำกำเนิด กลัวว่ามันจะดังโซ่ซ่า เชิญลูกหลานของคุณแม่นะครับ มายืนประจำตำแหน่งมอบผ้าไตรด้วยนะครับเนาะ เพื่อจะได้มอบผ้าไตรให้ท่านผู้มีเกียรติ ได้ทอดผ้าไตรบังสุกุลทุกๆ ชุดนะครับ ในชุดที่หนึ่งเบื้องต้นนะครับ เป๋นก๋านทอดผ้าไตรบังสุกุลไตรเปิด ในชุดนี้ขออนุญาตเรียนเชิญ คุณลำพอง แก้วพวงคำ ซึ่งเป๋นพี่สาวของคุณแม่ชีนะครับ ทอดผ้าไตรบังสุกุลในชุดนี้นะครับ เรียนเชิญครับ เสร็จแล้ว เชิญกลับที่รับรองเดิมก่อนก็ได้นะครับ ส่วนผ้าไตรชุดนี้นะครับ ขออนุญาตกราบอาราธนาพระครูปลัดนพพันธ์ ติตะธัมโม ผู้ช่วยเจ้าอาวาส เป๋นองค์พิจารณาผ้าไตรบังสุกุลในชุดแรกครับ ไม่ต้องไปไหน อยากมอบผ้าไตรยืนประจำตำแหน่งเลย มอบผ้าไตรยืน กราบขอบพระคุณพระครูปลัดนพพันธ์ ติตะธัมโม เป็นอย่างสูงนะครับ และในผ้าไตรชุดปกตินะครับ ในช่วงแรกนี้ห้าชุด เรียนเชิญท่านผู้มีเกียรติทั้งห้าท่าน เมื่อผมได้เอ่ยนามทั้งห้าท่านครบแล้ว เชิญท่านออกมารับผ้าไตรทอดด้านหน้าพร้อมกันนะครับ ท่านที่หนึ่ง เรียนเชิญคุณวิภา ทองก้อน ท่านที่สอง คุณพิชชานันท์ ประวัติเกียรติยศ ท่านที่สาม เชิญคุณจิรนุช ดัส ท่านที่สี่ เรียนเชิญคุณณัฐวุฒิ ลาภา และท่านที่ห้า เชิญคุณธนพัฒน์ เขียวชอุ่มนะครับ ทั้งห้าท่านรับผ้าไตรโดยลำดับนะครับ ทอดด้านยาวไปหาคุณแม่นะครับ ยาวไปหาคุณแม่ครับ แล้วรอพร้อมกันนะครับ เดี๋ยวจะถ่ายรูปบันทึกภาพ พร้อมแล้วเรียนเชิญครับ รียนเชิญท่านกลับที่รับรองเดิมนะครับ ครับ พร้อมทั้งกราบอาราธนาพระสงฆ์ทั้งห้ารูปพิจารณาผ้าบังสุกุลในชุดแรกนี้ครับ เดินตามเขานะครับ จะมีชุดบาตรครับ กราบขอบพระคุณพระสงฆ์ทั้งห้ารูปเป็นอย่างสูงนะครับ เจ้าหน้าที่เตรียมนะครับ ครับ ในช่วงที่สองนะครับ อีกห้าท่านนะครับ เมื่อผมเอ่ยนามครบทั้งห้าท่านแล้ว เรียนเชิญออกมารับผ้าไตรด้านหน้านะครับ ท่านที่หนึ่ง เรียนเชิญคุณคำภู ขิงพรหมราช ท่านที่สอง เรียนเชิญคุณละมูล ละครชัย ท่านที่สาม เรียนเชิญคุณนันทริยา ย่อมคอนบุรี ท่านที่สี่ เรียนเชิญคุณหทัยทิพย์ นิกซ์ และท่านที่ห้า เรียนเชิญคุณธนันท์ อมรทวิราชนะครับ ทั้งห้าท่านนะครับ พร้อมแล้วเรียนเชิญท่านครับ ทอดผ้าบังสุกุลได้เลยครับ เชิญทั้งห้าท่านกลับที่รับรองเดิมนะครับ พร้อมทั้งกราบอาราธนาพระสงฆ์ห้ารูปนะครับ พิจารณาห้าชุดนะครับ สาธุ กราบขอบพระคุณพระสงฆ์ทั้งห้ารูปเป็นอย่างสูงนะครับ และในช่วงเวลานี้นะครับ จะขออนุญาตเรียนเชิญครอบครัวลูกหลานของคุณแม่ นำอัตชีวประวัติของท่านมาอ่านเพื่อเชิดชูเกียรติ และเพื่อเป็นการไว้อาลัยเชิดชูธรรมแด่ท่านผู้วายชนม์นะครับ เปิดไมค์หรือยัง กราบนมัสการเจ้าคุณ ท่านเจ้าคุณพระภาวนาธรรมาภิรัตน์ เจ้าคณะอำเภอเมืองเชียงใหม่ และเจ้าอาวาสวัดร่ำเปิงตะโปธาราม คณะพระอาจารย์ สามเณร แม่ชี โยคี และญาติธรรมของแม่ชีน้ำค้างลาภา ที่มาร่วมส่งแม่ชีในวันนี้ ข้าพเจ้า นางหทัยทิพย์ นิกซ์ น้องสาวร่วมอุทรของแม่ชีน้ำค้างลาภา ขออนุญาตกล่าวประวัติของแม่ชีเชิงบรรยายเรื่องเล่า ทั้งนี้เป็นเรื่องราวที่ข้าพเจ้าได้เคยพูดคุยกับแม่ชีน้ำค้างเมื่อไม่นานมานี้ และได้ขออนุญาตแม่ชีในการบอกกล่าวเรื่องราวของท่านสู่ญาติธรรมในวันนี้ไว้แล้วค่ะ เป็นเรื่องที่บังเอิญมากนะคะ ที่เมื่อคืนนี้ท่านพระครูได้แสดงพระเทศนาในเรื่องเกิดใหม่ในทันที เป็นเรื่องที่ข้าพเจ้าก็ได้เพิ่งได้พูดคุยนะคะ สนทนาธรรมกับแม่ชีน้ำค้างในเรื่องเดียวกัน เมื่อตอนที่ท่านรักษาตัวที่โรงพยาบาลนะคะ ข้าพเจ้าเคยถามแม่ชีน้ำค้างว่า หลังการตายแล้วเราจะไปอยู่ที่ไหน แม่ชีบอกว่าเราจะไปเกิดใหม่ในทันที แล้วท่านก็ให้ความกรุณาเล่าเรื่องจากประสบการณ์ตรงของท่านเองให้ข้าพเจ้าฟัง เมื่อวันที่ 21 มีนาคม พุทธศักราช 2510 ที่จังหวัดพิษณุโลก ในบ้านหลังเล็กๆ ของตระกูลขิงพรหมราช ได้กำเนิดบุตรีคนที่ห้า มีลักษณะผิวพรรณหน้าตาโดดเด่น ดวงตาแวววาวระยิบระยับ ดุจน้ำค้างต้องแสงแดดยามเช้าตรู่ ที่มาของชื่อทารกน้อย เด็กหญิงน้ำค้าง ขิงพรหมราช เด็กหญิงน้ำค้างมีความโดดเด่นทั้งรูปร่างหน้าตา กิริยางดงาม ทั้งยังมีความเฉลียวฉลาด และมีความสามารถรอบด้าน เก่งทั้งบู๊และบุ๋น เป็นคนอารมณ์ดี ร่าเริง สนุกสนาน มีมนุษยสัมพันธ์ที่ดี เพื่อนฝูงมากมาย อยู่ที่ไหนก็ทำให้ที่นั่นมีแต่เสียงหัวเราะและความสุขสดชื่น น้ำค้างมีความมั่นใจในตัวเองสูง จัดได้ว่าเป็นคนกล้าบ้าบิ่น ฮึกเหิม กล้าคิด กล้าทำสิ่งแปลกแหวกแนว หากเห็นชอบแล้ว ใครอย่าได้ขวางทาง เมื่อถึงเวลาออกเรือน น้ำค้างเลือกสร้างครอบครัวในแบบที่ตัวเองฝันไว้ แต่งงานกับชายอันเป็นที่รัก และมีบุตรด้วยกันถึงสองคน หญิงหนึ่ง ชายหนึ่ง ดั่งใจหมาย ลูกๆ ทั้งสองเป็นดั่งแก้วตาและดวงใจ เป็นของขวัญชิ้นใหญ่ในชีวิตของเธอ น้ำค้างทำหน้าที่แม่ที่ดีให้กับลูกๆ หลังจากสามีลาจากโลกไป ทำให้เธอต้องสู้เพื่ออีกสองชีวิตที่เธอหวงแหน เพียงลำพัง ด้วยความสามารถที่หลากหลาย บวกกับความมั่นใจในตนเองสูง เมื่อคิดจะทำอะไร ก็ไม่มีอะไรเกินความสามารถของเธอไปได้ น้ำค้างจึงไม่ลังเลที่จะลองผิดลองถูก เปลี่ยนงานและอาชีพเรื่อยมา ผ่านการเป็นลูกจ้างมามากมาย เป็นเจ้านายมาหลายหน จนเวลาล่วงเลยไป น้ำค้าง ก็ยังไม่ถึงสิ่งที่ใจตามหาจริงๆ เสียที ชีวิตจริงไม่ได้เหมือนดั่งในนิยาย ที่นางเอกจะผ่านความทุกข์ทรมานแค่ไหน ในบทสุดท้าย ไม่ว่าจะแค่ไหน ในบทสุดท้ายก็ยังแฮปปี้เอนดิ้ง ส่วนในชีวิตจริงของนางน้ำค้าง แม้จะพยายามแค่ไหน ก็เหมือนยิ่งเดินออกห่างจุดหมายไปทุกที เพราะความทะนงมั่นใจในตนเองสูงเกิน เกิดความประมาทของชีวิต นางน้ำค้างจึงพลาดเดินหลงทาง ห่างไปไกลจนไม่รู้ว่าตัวเองมาถึงจุดนี้ได้อย่างไร จุดที่หันหลังกลับไป แล้วเจอแต่ความอ้างว้าง เดินเส้นทางที่มืดมิดและหนาวเหน็บ มีความกลัวเข้ามาแทนที่ความมั่นใจที่เธอเคยมีอยู่ เธอเริ่มเข้าใจแล้วว่า การเดินทางที่ไม่มีเป้าหมาย เดินจนตายก็ไปไม่ถึง เมื่อคิดได้ดังนั้น เธอจึงออกเดินทางต่อไป โดยมีแสงแห่งธรรมนำทางมาจนถึงสถานที่แห่งหนึ่ง ที่ซึ่งมีความอบอุ่นแห่งแสงธรรมอันสว่างไสว เธอรู้สึกมีแรง มีพลัง มีความหวัง และกำลังใจ เธอใช้เวลา 2 ปีผ่านไป เธอจึงได้รู้ว่าที่นี่คือที่ที่ใจเธอตามหามาแสนนาน เมื่อปี 2557 เมื่อ 11 ปีก่อน ในวันที่เธอค้นพบจุดหมาย แต่กลับกลายเป็นวันสุดท้ายของชีวิตของนางน้ำค้างลาภา เธอได้จากโลกที่เดินหลงทางมาทั้งชีวิต ในวันที่ 12 กรกฎาคม พุทธศักราช 2557 ในวัย 48 ปี และต่อจากนี้คือคำตอบที่ว่าเกิดใหม่ในทันที ณ เวลาหลังความตาย นางน้ำค้างลาภาก็ได้เกิดใหม่ในทันที ณ สถานที่แห่งนี้ วัดร่ำเปิง ตโปธาราม ต่อหน้าสถูปเจดีย์ที่เธอเคยอธิษฐานจิตเอาไว้ ขอให้ได้เกิดใหม่ในโลกแห่งธรรม และมีนามใหม่ว่า แม่ชีน้ำค้างลาภา มีพ่อผู้เปี่ยมด้วยความเมตตา คือท่านเจ้าคุณพระภาวนาธรรมาภิรัตน์ และมีพระอาจารย์ทุกท่านคอยชี้นำสั่งสอน มีพี่น้องญาติธรรมคอยเกื้อหนุนจุนเจือมากมาย เอื้อนำพาให้ได้มาซึ่งศรัทธาเส้นทางเดียวกัน บนเส้นทางธรรม แม่ชีน้ำค้างลาภา ยังคงมีวิบากกรรมให้ต้องทุกขเวทนาจากโรคร้าย แต่แม่ก็อยู่กับมันมาได้ โดยมองเห็นทุกข์เป็นธรรม ใช้ธรรมรักษาใจ ไม่ให้ป่วยไปกับสังขาร ใช้วิชาที่เรียนมากับพระอาจารย์ พิจารณาสังขาร รู้เท่าทันจิตทุกลมหายใจ แม่ชีน้ำค้างลาภา ได้มีโอกาสเรียนรู้สภาวะธรรมที่เกิดขึ้นตลอดระยะเวลา 4 ปี ที่เข้ารับการรักษาตัวในโรงพยาบาลมหาราช จากแพทย์ผู้เชี่ยวชาญ แม่ชีน้ำค้างรับรู้ถึงทุกการเปลี่ยนแปลงของสังขาร รับรู้ถึงความเจ็บปวดทุกขเวทนาทั้งปวง รับรู้ถึงการเกิดขึ้น ตั้งอยู่ และดับไป แม่ชีกล่าวว่า ความตายไม่น่ากลัวเท่ากับมีชีวิตอยู่อย่างทุกข์ทรมาน และการต้องอยู่เพื่อรอเวลา โดยไม่รู้ว่าเมื่อไหร่จะมาถึง ถ้าการตายคือการไปเกิดใหม่ ก็ไม่ต่างอะไรกับการเลื่อนชั้น และในวันนี้แม่ชีผ่านบททดสอบได้อีกหนึ่งขั้น พร้อมที่จะออกเดินทางแล้วในวันนี้ ขอทุกท่านร่วมส่งและยินดี ให้ที่วันนี้แม่ชีน้ำค้างลาภา จากลาละสังขาร เรือนเก่าอันทรุดโทรม ด้วยจิตอันเป็นสุขสงบ สมดั่งใจแม่ แม่ชีละสังขารไปในวันที่ 22 พฤษภาคม พุทธศักราช 2569 เวลา 17 นาฬิกา สิริอายุธรรม 11 พรรษา กับอีก 10 เดือน โดยมีแสงธรรมนำทาง ฝากไว้เพียงร่องรอยแห่งธรรม ให้พวกเราเหล่าญาติธรรมทุกท่านใช้เป็นบทเรียน หยดน้ำค้างต้องแสงสว่าง ถึงเวลาจางหายสู่อากาศ ระเหยลอยกลับสู่ธรรมชาติ ดุจชีวิตมิอาจฝืนกาลเวลา กราบน้อมส่งแม่ชีน้ำค้างลาภาสู่สุคติภูมิ มีนิพพานเป็นที่หมาย ขอบคุณค่ะ สาธุ ครับ ขอบพระคุณน้องสาวของท่านแม่ชีเป็นอย่างสูงนะครับ เอาเว้นจากคณะสงฆ์และคณะแม่ชี สาธุชนนอกนั้น เรียนเชิญทุกท่านยืนขึ้นเพื่อไว้อาลัยแด่ท่านผู้วายชนม์ เวลาสัก 1 นาทีนะครับ เชิญปฏิบัติพร้อมกันครับ ด้วยอำนาจบุญกุศลสามประการ ทาน ศีล ภาวนา ที่ท่านแม่ชีน้ำค้างลาภา ได้กระทำบำเพ็ญไว้ดีแล้ว ครั้งเมื่อท่านยังมีชีวิตอยู่ ตลอดถึงกุศลสามประการที่ครอบครัวลูกหลานญาติมิตร และท่านเจ้าภาพ ร่วมกันบำเพ็ญตลอดสองคืนที่ผ่านมา ขอเป็นพลังบุญกุศลอันยิ่งและใหญ่ อุดหนุนนำส่งดวงจิตดวงวิญญาณของแม่ชีน้ำค้างลาภา ให้ได้ไปบังเกิดบนสวรรค์ชั้นฟ้า สถิตมั่นวิมานแมน แดนทิพยสถาน ตราบนิจนิรันดร กราบขอบคุณอย่างสูงครับ เชิญทุกท่านนั่งลงตามเดิมครับ และในลำดับพิธีสุดท้ายจากนี้นะครับ ทอดผ้าไตรบังสุกุลชุดไตรปิด ในไตรชุดนี้ เรียนเชิญลูกสาวคุณแม่ครับ ประจำตำแหน่งนะครับ อ๋อ ญาติครับ ญาติอีกท่านหนึ่ง สำหรับผ้าไตรชุดนี้นะครับ ลูกสาวของคุณแม่จะเป็นผู้ทอดเองนะครับ นั่นก็คือนางสาวธนาภา ลาภา ทอดผ้าไตรบังสุกุลชุดไตรปิดครับ และในชุดนี้เกล้ากระผมขอกราบอาราธนาเมตตาบารมีธรรม หลวงพ่อท่านเจ้าคุณพระภาวนาธรรมาภิรัตน์ วิปัสสนา เป็นองค์พิจารณาผ้าไตรบังสุกุลชุดไตรปิดชุดนี้ น้อมกราบอาราธนาด้วยความเคารพครับ สาธุ กราบขอบพระคุณเมตตาบารมีธรรมพระเดชพระคุณหลวงพ่อท่านเจ้าคุณเป็นอย่างสูงไว้ในโอกาสนี้นะครับ ลูกหลานของคุณแม่นะครับ ช่วยแจกดอกไม้จันทน์ให้กับถวายพระสงฆ์บางส่วนก่อนนะครับเนาะ บางส่วนนั้นผมเตรียมไว้ด้านหน้าเป็นที่เรียบร้อย แต่อาจจะไม่พอสำหรับคณะสงฆ์ ฉะนั้นดอกไม้จันทน์อยู่ด้านโน้นครับ ยกมาถวายท่านนะครับ แล้วก็นอกนั้นก็แจกคณะแม่ชี คณะผู้ร่วมบุญทุกท่านเลยนะครับ ในช่วงเวลาจากนี้ไปนะครับ เราท่านทั้งหลายจะร่วมกันวางดอกไม้จันทน์ ไว้อาลัยแด่ท่านผู้วายชนม์ในครั้งสุดท้าย เบื้องต้นนั้นน้อมกราบอาราธนาพระเดชพระคุณท่านเจ้าคุณอาจารย์ และพระสงฆ์เถระโดยลำดับครับ แม่ชีท่านอาจจะลุกมาเอาด้านหน้านี่ก็ได้นะครับเนาะ เพราะว่าอย่างไหนๆ ต้องได้ลุกมาวางดอกไม้จันทน์นะครับ ดอกไม้จันทน์มายืนด้านหน้านี่ก็ได้ครับ บอกน้องมา เอาพอเอาพานมาเสริมกันหน่อย น่าจะพอเป็นดอกน้อย เป็นดอกน้อย อันชีวิตคิดดูได้รู้แน่ เกิดแล้วแก่เจ็บแล้วตายไม่อาจหนี มัจจุราชหมายหัวทุกชีวี ท่านจะขึ้นบนพาน จนหรือมีคนทั้งผองล้วนต้องตาย สัจธรรมพระสอนไว้ให้ข้อคิด ว่าชีวิตนิรันดร์นั้นอย่าหมาย สิ่งแน่นอนนั้นหรือคือความตาย ทั้งหญิงชายจำให้ซึ้งพึงสังวร อันพ่อแม่สุดที่รักของลูกๆ ก็ถูกผูกโดยไตรลักษณ์ยากถอดถอน แม้นยังหวงยังห่วงหายังอาวรณ์ ต้องจำจรจากลูกไปไม่กลับมา ฝากไว้เพียงความดีที่ประจักษ์ ฝากไว้เพียงความรักความห่วงหา ฝากไว้เพียงเมตตากรุณา ฝากไว้ว่ายังรักลูกทุกนาที ฝากให้เราได้เข้าใจได้ข้อคิด ทุกชีวิตล้วนเป็นเฉกเช่นนี้ อย่าประมาทขาดธรรมนำชีวี ทำความดีให้มากไว้ก่อนวายชนม์ ขยับขึ้นข้างใน ขยับขึ้นข้างใน สำหรับดอกไม้จันทน์นั้นมีวางไว้หลายพานนะครับ ท่านสามารถกระจายกันบ้างได้นะครับเนาะ กระจายกันได้ ไม่ต้องเข้าแถวนะครับเนาะ ไม่ต้องเข้าแถวแล้ว มาถึงด้านหน้าครับ ตรงไหนว่างก็แทรกเข้าไปวางได้เลยนะครับ เมื่อเสร็จจากพิธีวางดอกไม้จันทน์เป็นที่เรียบร้อย ก็เรียนเชิญทุกท่านนะครับ ไปส่งท่านแม่ชียังฌาปนสถานสุสานบ้านอุโมงค์นะครับ เพื่อนำสรีระของท่านทำการฌาปนกิจ เรียนเชิญทุกท่านไปส่งพร้อมๆ กันนะครับนะ หากมีเวลา ในนามของมรรคนายกวัดลำเปิงตะโพธาราม แล้วก็ในนามตัวแทนของลูกหลานคุณแม่ ก็ขอกราบขอบพระคุณแขกผู้มีเกียรติผู้ร่วมงานร่วมบุญทุกคนทุกท่าน หากมีสิ่งใดสิ่งหนึ่งผิดพลาดประการใด เกล้ากระผมขอน้อมรับ ขอได้รับความ เอาลงไป เดี๋ยวเอาก็ได้ เอาขยับ เอาไป ครับ เมื่อพิธีวางดอกไม้จันทน์เสร็จสิ้นเป็นที่เรียบร้อยนะครับ เชิญลูกหลานของคุณแม่ โดยเฉพาะผู้ที่พอมีกำลัง ช่วยกันจัดสถานที่ เคลียร์พื้นที่ด้านหน้า เพื่อนำสรีระของคุณแม่นั้น